มีกิจกรรมอย่างอี้ทุกปี๋ เปิ้นจะประกาศลงสปอตของเปิ้นประมาณ 1 เดือน เพื่อจะหื้อคนตี้จังหวัดลำปางของเฮาได้ติดต๋าม ได้ฮับฮู้ แล้วก็มาร่วมบุญกั๋นหลายๆ แต่ปี๋นี้เนี่ย เฮาขอเวลา เปิ้นว่าถ้าประกาศสองงานนี่คนจะงง ตกลงเตียนไหนแน่ บ่าเดี่ยวเตียนตงปงกับเตียน มจร เนาะ ท่านอาจารย์ ผอ. วิทยาลัยสงฆ์นครลำปาง ท่าน ผอ. มหานพดล พระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบรรพตสถิต ก็ได้ทำข้อตกลงกับ ผอ. คลื่นสีขาวว่า จะประกาศของคลื่นสีขาวเฮาก่อน ส่วนของ มจร บ่เป๋นหยัง เสร็จจากงานหล่อเตียนตงปงก็ประกาศก็ได้ ถือว่าเป๋นก๋านภายในเนาะ อันนี้อาตมาก็ถือว่าจัดรายก๋านตรงนี้ก็ประกาศหื้อปี้น้องจาวลำปาง ซึ่งเปิ้นฟังอยู่ตวย กับปี้น้องเจียงใหม่ เจียงฮาย เมืองฝางเฮาได้ฟังตวยกั๋น ปี้น้องตางหมู่เฮานี่ โอ้ อันยังบ่แล้วใจ๋เตื้อ จ้วยเปิ้นหล่อเตียนตี้วัดตงปง ยังอยากจะทำอยู่ ยังอยากจะร่วมบุญตวยตางวิทยาลัยสงฆ์นครลำปางในโครงก๋านนี้อยู่ ก็เจริญปอนเนาะ แจ้งไปตี้ตางวิทยาลัยสงฆ์นครลำปาง หรือว่าจะแจ้งสอบถามมาตางอาตมาก็ได้เนาะ ก็จะบอกว่าเลขตี้บัญชีเปิ้น ของวิทยาลัยสงฆ์นครลำปาง เลขตี้บัญชีอะหยัง เอ้า หรือว่าจะจดเลยต๋อนนี้ ศรัทธาญาติโยม อาตมาจะขอผ่อในนี่กำเนาะ ในโทรศัพท์นะ ฮู้สึกว่าจะมีบันทึกอยู่เหมือนกั๋นว่า เลขตี้บัญชีของวิทยาลัยสงฆ์คือเลขตี้อะหยังเนาะ อันนี้ก็เป๋นก๋านจ้วยเหลือเติมกั๋นไป ศรัทธา เปิ้นจ้วยเฮา เฮาจ้วยเปิ้น ตางวิทยาลัยสงฆ์ถ้าเปิ้นบ่จ้วยสถานีวิทยุ ต๋อนตี้หมู่เฮาจัดกิจกรรมกั๋นตี้วัดตงปงเนี่ย โอ้ ถ้าบ่ได้ความร่วมมือจากวิทยุวิทยาลัยสงฆ์ก็นักหนาเหมือนกั๋นนะเนาะ โฮงตานก็ดี ความร่วมมือจากปี้น้องตางลำปางก็ดีเนี่ย จะบ่มีนัก หากบ่ได้ประชาสัมพันธ์ตางสถานีวิทยุตางลำปาง 106.50 นี่นะ เลขตี้บัญชีเนาะ ถ้าอี่ป้ออี่แม่อยากจะร่วมมันปู๋จาแผ่นเตียนธรรมจักร ซึ่งก็ตกอยู่ 20 บาทเหมือนกั๋น แผ่นละ 20 บาท ผ้าอาบน้ำฝนแผ่นละ 199 แล้วก็น้ำ 3 แพ็ค 100 ศรัทธาจะปู๋จาเรื่องหยังก็ได้ หรือว่าแล้วแต่ครูบาอาจ๋ารย์จะเอาไปเยียะหยังเต๊อะ อี่แม่ขอร่วมบุญ 100 200 ก็ว่ากั๋นไปเนาะ สามารถโอนปัจจัยร่วมบุญได้ตี้ธนาคารทหารไทยเนาะ ธนาคารทหารไทย เลขตี้บัญชี 328 107 9891 328 107 9891 328 107 9891 นะ เป๋นบัญชีของตางมหาวิทยาลัย วิทยาลัยสงฆ์นครลำปาง ตี้เปิ้นเป๋นจื้อกองทุน กองทุนพัฒนานิสิตนะ กองทุนพัฒนานิสิต มจร ลำปางเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ อันนี้ก็ขอประชาสัมพันธ์หื้อต้านเจ้าตังหลายได้ฮับทราบ เอาละ ก่อนตี้จะอู้เอ่ยแล้วก็เปิดสายหื้อศรัทธาญาติโยมได้โทรมาในชั่วโมงตี้สองนี้ ก็ขอนำสาระธรรมมาแบ่งปันมาอู้จ๋ากับศรัทธา ชั่วโมงแรกตะกี้อู้เรื่องเดินทางอย่างเดียว หมดเสี้ยงเวลาไป ชั่วโมงตี้สองขออนุญาตประชาสัมพันธ์ อู้จ๋าเป๋นสาระธรรมมาแบ่งปันกับศรัทธาญาติโยมสักเล็กน้อยเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย เกยไปแอ่วทะเล เกยไปแอ่วบนเกาะ เกยไปแอ่วตี้ห่างไก๋ บางเตื้อบางตี้บางแห่ง โอ้ เป๋นเกาะอยู่ก๋างทะเลตุ้งลุ่งนะ ล้อมรอบไปโดยน้ำทะเล สถานตี้แห่งนั้นเป๋นเกาะ บ่ปอกว้าง บ่ปอหยังเต้าใด แต่สังเกตหันว่าบนเกาะแห่งนั้นเนี่ย จะมีต้นบ่าป๊าวนี่นะ จะมีต้นบ่าป๊าว มีอะหยังอยู่เนี่ย ครับผม ท่านอาจารย์ ครับผม ท่านอาจารย์ ผมส่งเศษในไลน์แล้วเนอะ อ๋อ ครับผม ครับผม ครับ ครับ ขอบคุณครับ สาธุครับ ท่านอาจารย์ส่งมาตางเฟซบุ๊กได้ก่อ ส่งมาในช่องทางนี้ได้ก่อ เพราะว่าไลน์ผมใจ๊อันไลฟ์สดอยู่ครับ ขอกำเน้อ ต้านอาจ๋ารย์บอกว่าส่งมาตางไลน์ ตางไลน์ อ้าว ศรัทธาญาติโยม ขอเช็คกำเนาะ เช็คกำ เปิ้นส่งมาแล้ว ถ้าส่งมาตางไลน์นี่ก็ไลน์นั้นใจ๊ไลฟ์สด ต้านอาจ๋ารย์ต้องส่งมาใหม่ละ ต้านอาจ๋ารย์ ต้านอาจ๋ารย์ต้องส่งมาตางเพจแล้ว ถ้าตางไลน์นี้ผมเปิดบ่ได้ในช่วงนี้ อ๋อ เปิ้นปิดไปเสร็จแล้วเนาะ อาจ๋ารย์ส่งมาตางเฟซบุ๊กต๋อนนี้เนาะ เพราะว่าตางไลน์นี่ผม ได้ก่อ อาจ๋ารย์ส่ง ผมบ่ได้อยู่หน้าคอมอะครับ โอ้ย เนี่ย ได้ดี บ่เป๋นหยัง ผมอู้ประชาสัมพันธ์งานของ มจร ไปก่อนก็แล้วกั๋น ครับ ครับ ก็ได้เนาะ ครับผม ครับ ก็ประชาสัมพันธ์งานของ มจร ไปก่อนก็แล้วกั๋น เตสน์พื้นเมืองเอาไว้หลังวันตี้ 29 เนาะ ของหลวงป้อ ศรัทธาญาติโยม ศรัทธาอี่ป้ออี่แม่คงเกยไปแอ่วทะเลเนาะ โอ้ เกาะนี้ยังมีอันต้นบ่าเป้านักแต๊นักว่านะ ศรัทธาเกยสงสัยว่ามันเกิดขึ้นได้อย่างใด อยู่ก๋างทะเลเวิ้งว้างไปหมดเนี่ย แต่ว่ามีต้นบ่าเป้า ต้นผลหมากรากไม้ ผลไม้ชนิดต่างๆ ขึ้น เอ๊ะ มันเกิดขึ้นได้อย่างใดเนาะ ศรัทธาญาติโยม พาหนะในก๋านตี้จะนำเมล็ดพันธุ์พืชต่างๆ ไปเนี่ยมีหลายอย่าง ถ้าเป๋นต้นไทรไม้ตี้มันเป๋นตี้กิ๋นของนกของหนูอย่างต่างๆ ก็มีความเป๋นไปได้เนาะ เพราะว่ามันนกหนูหูปีกนี่มันกิ๋นแล้วมันบินไปน่ะ มันไปเถิงปู๊นมันก็ไปจับไปถ่ายไปขี้ลงไป มันก็เป๋นต้นไม้ขึ้นมา แต่บ่าเป้านี่กะ แมงอะหยังจะกาบมันไป นกตั๋วใดจะกาบบ่าเป้าบินได้พ่อง ศรัทธาญาติโยม บ่าเป้ามันไปทะเล มันข้ามน้ำทะเลไปเถิงเกาะเกาะนั้นได้อย่างใด เปิ้นบอกว่าบ่าเป้านี่เป๋นพืชมหัศจรรย์นะศรัทธา บ่าเป้านี่เป๋นพืช เป๋นต้นไม้ เป๋นผลไม้ตี้มหัศจรรย์ เป๋นไปได้อย่างใด เป๋นก๋านเดินทางตี้ยากลำบากกว่าจะไปเถิงเกาะนั้นนะ ท่ามกลางสิ่งแวดล้อมตี้บ่ค่อยเป๋นมิตรนัก ศรัทธาลองกึ๊ดผ่อเต๊อะ บ่าเป้าบ่เกยใจ๊แผนตี้ หรือว่าเครื่องนำทางใดๆ บ่าเป้านี่มันบ่มีใบเรือหรือว่าเครื่องยนต์ แต่ว่าบ่าเป้าก็มีทุกอย่างตี้จ๋ำเป๋นสำหรับก๋านเดินทาง มีน้ำสำหรับก๋านมีชีวิตรอดในมหาสมุทร และก็มีฮากยึด เมื่อไปเถิงฝั่งแห่งใหม่ ขณะรอนแรมอยู่ก๋างทะเล รอบๆ ตั๋วก็มีแต่น้ำเก็มนะศรัทธา บ่สามารถจะนำมาใจ๊ได้เลยน้ำเก็มหมู่นี้ เพราะบ่าเป้าจึงได้บรรจุน้ำตี้มีรสหวานของตั๋วเองไว้ภายใน ส่วนเปลือกบ่าเป้า ก็ทำหื้อบ่าเป้านี่สามารถลอยในน้ำได้ และจ้วยป้องกั๋นภยันอันตรายตลอดเส้นตาง ลูกบ่าเป้าลอยโผล่เหนือผิวน้ำเพียงเล็กน้อย เพื่อฮับแรงลมตี้ปั๊ดไปปั๊ดมาศรัทธา มันจะโผล่ขึ้นหมอกนิดๆ เนี่ย หมู่นั้นก็จะจ๋มลงไปในน้ำเนี่ย ถ้ามันจ๋มลงในน้ำหมดเนี่ย มันก็ลมอะหยังปั๊ดมันบ่ได้เนาะ มันก็โผล่น้ำมาเหียน้อยเนี่ย มันลมปั๊ดง่าย ลูกบ่าเป้าออกเดินทาง สู่จุดหมายปลายทางตี้มองบ่หันด้วยความกล้าหาญ เมื่อมันหล่นจากต้นมันก็จะกระเด็นกระดอนไปเรื่อยๆ ศรัทธา ถ้าต้นอยู่ไก๋ ต้นบ่าเป้าอยู่ไก๋แม่น้ำ มันก็ต้องอาศัยว่าเวลาฝนตกมา น้ำหลากน้ำหยังมาก็ไหลลงไปนะ หลั่งไปต๋ามห้วยต๋ามฮ่อง จากห้วยจากฮ่องก็ล่องลอยไปสู่ทะเล เมื่อลอยไปสู่ทะเลก็จะมีลมทะเลเนี่ยคอยพัดพาหน่วยบ่าเป้านี่ลอยไป ลอยไปในทะเลมหาสมุทร คลื่นในทะเลก็จะจ้วยผลักลูกบ่าเป้าหื้อลอยไปเรื่อยๆ และแล้วก๋านเดินทางก็เริ่มขึ้นท่ามกลางมหาสมุทรอันกว้างใหญ่ไพศาล เมื่อลูกบ่าเป้ามหึมาถาโถมเข้าใส่ คลื่นลูกโตมหึมานี่ ถาโถมเข้าใส่ลูกบ่าเป้าตลอดเวลา แต่เจ้าลูกบ่าเป้าลูกเล็กๆ ก็บ่เคยแสดงความหวาดกลัวออกมา มนุษย์เฮาสร้างเรือลำใหญ่ สร้างรถถังคันมหึมา แต่เมื่อเจอพายุพัดมาสงบ ค่อยย่อท้อ คลื่นลูกนึ่งยกมันสูงขึ้น ขณะตี้คลื่นอีกลูกนึ่งอาจจะกดมันหื้อต่ำลงไป เดินทางต่อไปได้เรื่อยๆ และแล้ววันนึ่ง ตี้คลื่นลมแรงและลูกบ่าเป้าผ่านมาได้นั้น เดินทางมาเถิงฝั่งแห่งใหม่ เถิงฝั่งแห่งใหม่ถูกคลื่นซัดขึ้นไปบนฝั่งบนบก ก็จับเวลาตี้ว่า โอ้ มันได้เวลาตี้จะออกลากฝั่ง ลากยึดลากลงไปแล้ว ในพื้นดินตี้อุดมสมบูรณ์ มันก็หยั่งลากลงไปอย่างเงียบๆ และบ่าจ๊าบ่านาน มะพร้าวลูกต่อไปก็พร้อมจะออกเดินทางเช่นเดียวกั๋น ศรัทธา ลูกบ่าเป้าใจ๊ทุกอย่างตี้มีหื้อเกิดประโยชน์สูงสุดกับตั๋วมัน มันใจ๊โอกาสทุกโอกาสอย่างบ่ลังเล และค้นพบความต้องก๋านของตั๋วเองในสถานตี้ตี้ตนต้องก๋าน หมู่เฮาทุกคน ศรัทธาญาติโยมตังหลาย ต่างก็มีความสามารถเช่นนั้นเหมือนกั๋น ความสามารถตี้จะค้นพบตั๋วตนภายในของเฮา หากเฮาใจ๊ความกล้าหาญและพบจุดยืนภายในตั๋วเฮา เฮาจะฮู้สึกเถิงความสงบและพึงพอใจ๋ในตั๋วเอง เช่นเดียวกับตี้อู้เถิงเรื่องมะพร้าว ศรัทธาลองกึ๊ดผ่อจินตนาก๋ารผ่อ คนเฮาขนาดบ่าเป้าบ่มีตี๋นบ่มีมือนะ บ่าเป้านี่บ่มีตี๋นบ่มีมือ เดินไปคนเดียวบ่ได้ อาศัยจังหวะ อาศัยโอกาส รอคอยจังหวะ รอคอยโอกาส หน่วยบ่าเป้าบ่มีเข็มทิศนำทาง บ่มีกูเกิลแมป ตกลงมาแล้วจะไปตี้ไหนนี่บ่ฮู้ แต่ฮู้อย่างเดียวว่าไปเถิงจุดหมายเมื่อใด ไปเถิงพื้นตี้เหมาะๆ เมื่อใด ก็จะเจริญเติบโตในตี้แห่งนั้น ชีวิตมนุษย์คนเฮาก็เหมือนกั๋น ศรัทธา ตลอดเส้นทางตี้เฮาเดินมาตั้งแต่น้อยมานั้น เกิดมาในต๊องของคุณแม่เนาะ เกิดมาในต๊องของคุณแม่ กระเด็นกระดอนออกจากต๊องของแม่มา ได้รับก๋านประคบประหงมจากคุณแม่มา เมื่อเฮาจะสร้างฐานะ สร้างครอบครัวของเฮา เฮาก็ต้องเหมือนกับลูกมะพร้าวตี้จะต้องล่องลอยไปในทิศทางไหนก็บ่ฮู้ละ แต่เมื่อไปเถิงพื้นตี้ตี้เฮากึ๊ดว่ามันเหมาะสมสำหรับเฮา เฮามีความตั้งใจ๋ว่าจะอยู่พื้นตี้นั้น จะทำสิ่งนั้น จะทำสิ่งนี้ เมื่อค้นพบตั๋วเองว่าฮักสิ่งใด อยากจะทำสิ่งใด เฮาก็ทำสิ่งนั้นโดยความตั้งใจ๋ เหมือนกับลูกมะพร้าวตี้ลอยตุ๊บป่องตุ๊บป่อง บางครั้งอาจจะเจอคลื่นลมในทะเลมหาสมุทรซัดสาด ปั๊ดขึ้นพ่อง กดต่ำลงมาพ่องเนี่ย ศรัทธา แต่อย่างใดก็ต๋าม ลูกมะพร้าวก็ไปเถิงจุดหมายของตั๋วเก่าจ๋นได้ ชีวิตมนุษย์คนเฮาก็บ่แตกต่างกั๋นกับลูกมะพร้าวหน่วยนึ่งนะ ศรัทธา แต่เฮานี่โจคดี เฮายังมีโอกาสในก๋านเฮียนฮู้เรื่องต่างๆ เฮียน มีก๋านศึกษาฮู้ว่าเฮาต้องก๋านสิ่งใด เฮาบ่ต้องไปควานหาในทะเลมหาสมุทรอย่างตี้ลูกมะพร้าวลูกนึ่งตี้จะลอยตุ๊บป่องตุ๊บป่องไป มนุษย์คนเฮานี่มีโอกาสได้ศึกษาฮ่ำเฮียน มีตำรับตำรา มีศาสตร์ มีวิชาความฮู้ตี้สามารถฮ่ำเฮียนได้ จากหลายตี้หลายแห่ง จากก๋านสอนของป้อของแม่ ของครูบาอาจ๋ารย์นะ ศรัทธา เฮาชอบสิ่งใด เฮาสนใจ๋สิ่งใด มันก็จะมีคนตี้เปิ้นมีความฮู้ในสิ่งนั้นในด้านนั้นบอกกล่าวกับเฮา แต่ก๋านตี้คนคนนึ่งจะไปสู่จุดหมาย แล้วก็ประสบความสำเร็จในชีวิตนั้น ก็บ่ใจ้เรื่องตี้ง่ายนะ ศรัทธาญาติโยม ลูกมะพร้าวก็เหมือนกั๋น ศรัทธา ลูกมะพร้าวบางลูกก็อาจจะล่อนแล่นอยู่ในทะเล จ๋นสุดท้ายเนี่ยก็หมดเวลาตี้จะออกฮากออกดอกออกผลได้ ก็เน่าก็เสียไปก็มี บ่ใจ้ว่ารอดทุกต๋นทุกหน่วยทุกดอก ชีวิตของมนุษย์คนเฮาก็เหมือนกั๋น คนตี้มีความกล้าแกร่ง คนตี้มีความสามารถ แล้วก็คนตี้มีวาสนา คนตี้เปิ้นมีโอกาส ถ้าเปิ้นไขว่คว้าหาโอกาสได้ แล้วก็ค้นพบตั๋วเองได้ ในช่วงเวลาตี้เหมาะสม เปิ้นก็สามารถตั้งสร้างฐานะหลักฐานได้ ต๋ามปุญญาบารมีของใผของมัน ในช่วงระหว่างเดินทางนั้น เฮาอาจจะได้พบความยากลำบากบางสิ่งบางอย่างเกิดขึ้นในระหว่างทาง เฮาจะต้องอดทน ใจ๊ขันติ ใจ๊ความมานะ ใจ๊ความอดทน ใจ๊ปัญญา เข้ามาเป๋นเปื้อนในก๋านเดินตางของเฮา ถ้าเฮาบ่ใจ๊สิ่งหมู่นี้ ศรัทธาญาติโยมตังหลาย โอกาสตี้เฮาจะไปเถิงฝั่งฝันอาจจะน้อย โอกาสตี้เฮาจะประสบความสำเร็จในชีวิตก็จะน้อยลงไป แม้กระทั่งก๋านตี้เฮาประพฤติวัตรปฏิบัติธรรมก็เช่นเดียวกั๋น คนตี้ปฏิบัติธรรมมีเยอะแยะไปหมดในสมัยพุทธกาลเถิงสมัยนี้ แต่คนตี้ไปเถิงฝั่งพระนิพพานนั้น มีบ่กี่คน ล้านคนก็จะมีสักคนสองคน ศรัทธา ในสมัยพุทธกาล แล้วในสมัยนี้ก็บ่ต้องอู้เถิงแล้ว คนตี้จะไปเถิงจุดนั้น จะไปเถิงตรงนั้นนั้น มันก็คงจะขยับเปอร์เซ็นต์ห่างออกไปแหม แต่อย่างใดก็ต๋าม ฝั่งของพระนิพพานนั้นก็ยังมีอยู่ ฝั่งแห่งความสุขตี้เป๋นปรมัตถ์นั้นยังมีอยู่ เฮาจะต้องข้ามทะเล ทะเลเพลิง ทะเลขี้ผึ้ง ตี้เดือด ตี้ลุกไหม้อยู่ตลอดเวลานี้ ก็คือชีวิตของมนุษย์คนเฮาตี้จะต้องเผชิญกับสิ่งตี้เป๋นความฮัก ความโลภ ความโกรธ ความหลง อันเป๋นเพลิงทะเล เพลิงทะเล เพลิงของชีวิตของคนเฮาเนี่ย เปิ้นเรียกว่าวัฏฏะสงสาร ความฮักทำหื้อคนเฮามีความตุ๊กข์ ศรัทธา บ่ว่าจะฮักประเภทใดนะ ฮักหนุ่ม ฮักสาว ฮักป้อ ฮักแม่ ฮักปี้ ฮักน้อง ทุกอย่าง ถ้าเฮามีความฮัก ถ้าเฮามีความเป๋นตั๋วเป๋นตนแล้วนะ มันก็มีโอกาสตี้กิเลสตัณหาจะเกิดขึ้นกับเฮา ถ้าบุคคลอันเป๋นตี้ฮักป้อแม่ปิตามารดา คนอันเป๋นตี้ฮักลูกเต้า สามีภรรยา ได้ประสบปัญหา ได้เสียชีวิตกา อะหยังกานี่ต้องพลัดพรากจากกั๋นกา เฮาก็จะเกิดความตุ๊กข์ อันเนี้ยตุ๊กข์ในวัฏฏะสงสารมีมากมายมหาศาล ศรัทธาอี่ป้ออี่แม่ เฮาจะต้องศึกษาในเส้นทางของชีวิตของเฮา อยู่ในช่วงวัยใด เวลาใด ควรจะเฮียนฮู้เรื่องใดเนาะ แต่สิ่งสำคัญบ่ว่าจะเฮียนฮู้เรื่องใดเนี่ย ก็จะต้องฮู้ว่าเยียะอย่างใดจะหื้อจิตของตั๋วเองอยู่เป๋นจิตตี้มีพลัง เป๋นจิตตี้มีความสงบ เป๋นจิตตี้มีความสุขในก๋านมีชีวิตในแต่ละวัน จิตตี้มีความสงบ จิตตี้มีความสุข ก็คือจิตใจ๋ตี้เอื้อเฟื้อเผื่อแผ่ จิตใจ๋ตี้มีเมตตา จิตใจ๋ตี้หันทุกสิ่งทุกอย่างต๋ามความเป๋นจริง มีผญาปัญญา มองทะลุปรุโปร่งเถิงก๋านดำเนินชีวิตของตั๋วเก่าตี้ผ่านมา และก่ำลังดำเนินก๋านอยู่ และจะมีไปในอนาคต ฮู้ว่าอะหยังควรจะเอา อะหยังควรจะซัวะ อะหยังควรจะวาง อะหยังควรจะสร้างสรรค์ อะหยังควรจะเยียะจะทำในแต่ละวัน ถ้าเฮาได้เฮียนฮู้ชีวิตแบบนี้ ศรัทธาญาติโยมตังหลาย เฮาก็จะอยู่บนโลกนี้อย่างมีความสุข เพราะว่าความสุขบนโลกใบนี้นั้น สุขตี้เป๋นสงบเย็นนั้น หายากเนาะ ศรัทธา เปิ้นบอกว่าคนเฮานี้ต้องหื้ออยู่ในโลกนี้ เหมือนกับงู ตี้ลิ้นของงูตี้อยู่ในปากงู อยู่ในโลก พบกับโลกธรรมทั้งแปด ดีใจ๋เสียใจ๋ ได้ลาภเสื่อมลาภ ได้ยศเสื่อมยศ มีสรรเสริญ มีนินทา มีทุกข์มีสุข เฮาจะต้องเข้าใจ๋และก็ตั้งต๋นหื้ออยู่ระหว่างก๋าง บ่ยึดไปตางด้านใดด้านนึ่ง มองทุกสิ่งทุกอย่างต๋ามความเป๋นจริง เมื่อมีลาภ สักวันมันต้องเสื่อมลาภ เมื่อมีสรรเสริญ สักวันมันก็ต้องมีคนนินทา เมื่อมียศก็ต้องเสื่อมยศเป๋นธรรมดา เมื่อมีสุข มันก็อยู่ได้บ่เมิน มันก็มีตุ๊กข์ เมื่อมีตุ๊กข์ก็มีสุข ผลัดเวียนสลับสับเปลี่ยนกั๋นไปอย่างนี้ ถ้าเฮาเข้าใจ๋สัจธรรมของชีวิตแบบนี้ ก็จะเหมือนกับลิ้นงูตี้อยู่ในปากงู บ่โดนเขี้ยวงูกัดลงไป แล้วก็เสียชีวิต แน่ ศรัทธา เนาะ ก็ขอหื้อศรัทธาตังหลายมีความมานะอดทนกับก๋านดำเนินชีวิต ชีวิตเฮาต้องไปเถิงฝั่งฝันกั๋นกู้คนนะ ศรัทธาญาติโยม น้ำในทะเลมหาสมุทร ทะเลมหาสมุทรจะกว้างใหญ่ไพศาลสักเปียงใด แต่ถ้าเฮาขยันหมั่นเพียรลอยไป ลอยไป ทำตั๋วเองหื้ออยู่ในจังหวะในสิ่งแวดล้อมตี้ดีอยู่ตลอด ก็เหมือนกับมะพร้าวตี้ลอยตุ๊บป่องตุ๊บป่อง วันนึ่งก็เถิงฝั่งฝัน เถิงฝั่งตี้เจริญงอกงาม เติบโตได้ในตี้สุดเนาะ อ่ะ วันนี้ได้นำสาระธรรมมาแบ่งปันพอสมควรแก่เวลา ต๋อนนี้ 16 นาฬิกา 32 นาที อยากจะขอใจ๊พื้นตี้ใจ๊เวลาตรงนี้ประชาสัมพันธ์เถิงงานก๋านตี้ครูบาอาจ๋ารย์เนาะ ต๋อนนี้เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลายตี้ตั้งอกตั้งใจ๋จะไปเมืองฝางตวยกั๋นก็เตรียมตั๋วกั๋นไว้แต่เนิ่นๆ เตรียมตั๋วกั๋นไว้แต่เนิ่นๆ ตะกี้ดีใจ๋โยมแม่ดาวเรือง โยมแม่ดาวเรืองคนลำปาง คนลำปางเฮาเนี่ยเนาะ เปิ้นโทรมาบอกว่า ต้านอาจ๋ารย์ บ่าเดี่ยวนี้อี่แม่มีรถตู้นึ่งคันแล้วเนาะ คนลำปางใผจะไปตวยรถตู้อี่แม่บอกมาได้เลยนะ อี่แม่จะจดจื้อไว้ ตะกี้ก็ได้หื้อเบอร์โทรของอี่แม่กับแม่บัวเย็นจันทบไปเนาะ แม่ดาวเรือง แม่ดาวเรือง แม่ดาวเรืองนี่อยู่แถววัดดำรงธรรมนี่ละนะ แม่ดาวเรืองนี่นะ หน้าสวนสาธารณะเขลางค์นคร เบอร์โทรศัพท์ของอี่แม่ 065 เนาะ ศรัทธา 894 065 894 6595 แม่ดาวเรืองเนาะ แม่ดาวเรือง แม่ดาวเรือง เออ นามสกุลเปิ้นบอกแล้วลูกตะกี้นะ จดไว้ใสละ แม่ดาวเรือง แม่ดาวเรือง เออ เปิ้นบอกแล้วกำนึ่งตะกี้เนาะ จดนามสกุลได้ก็ดาวเรืองก็ปอ ศรัทธา บ้านของเปิ้นอยู่แถววัดดำรงธรรมเนาะ หน้าสวนสาธารณะเขลางค์นครนี่นะ เปิ้นมีรถตู้นึ่งคัน ต๋อนนี้ใผจะไปตวยเปิ้นก็แจ้งมา เปิ้นยังฮับได้อยู่ ถ้าเต๋มเมื่อใดเปิ้นบอกมา อาตมาก็จะแจ้งบอกกล่าวกับศรัทธาญาติโยมเนาะ ถ้าเปิ้นเต๋มแล้วก็ถือว่าเฮาก็หากั๋นใหม่ไป ต๋อนนี้ใผจะไปตวยกั๋นก็แจ้งจื้อมาได้ อาตมาก็จะแจ้งเรื่องรถราไปเนาะ เวลาปี๋ วันนี้ก็เหลือเวลาเท่ากับว่าเหลือเวลาแหมเดือนป๋ายเนาะ เดือนกรกฎา เดือนสิงหา โอ้ ไปเดือนป๋ายอะ ประมาณ 10 กว่าวันน่ะ กรกฎา วันนี้วันตี้ 27 แล้วเนาะ ก็วันตี้ 13 สิงหา ก็เหลือเวลาแหมประมาณ 10 กว่าวัน ศรัทธาญาติโยมตังหลาย ใผจะไปแอ่วตวยกั๋น ปี้น้องตางเจียงใหม่ ตางละปูน ตางเมืองแป้ เมืองน่าน พะเยา เจียงฮายนะ เปิ้นก็เตรียมกั๋นเนาะ บางตี้บางแห่งเปิ้นมีผู้นำบุญตี้ไปทัวร์ตวยกั๋นประจ๋ำประจ๋ำอยู่แล้วเนี่ย เปิ้นติดต่อประสานงานรถราต่างๆ อย่างในสายของเวียงป่าเป้าเนาะ ก็ได้โยมแม่จิรพันธ์ โมป้อ อยู่เวียงป่าเป้า โยมแม่เปิ้นก็เป๋นผู้ตี้จัดหารถหารางตลอดเถิงนับคน จ๋ำนวนคนแต่ละคันแต่ละคัน ใผจะไปตวยเปิ้นลงจื้อแล้วฮับสตางค์เลย ส่งสตางค์มาเลย หรือว่านัดหมายกั๋นไปจ่ายกั๋นวันใดวันใด เปิ้นก็จะดูแลเรียบร้อยเลยศรัทธา จัดหารถมา รถคันนี้เต๋มแล้วเน่อ คันตี้สองเต๋มแล้ว เอาคันตี้สาม เปิ้นก็จะจดเป๋นจื้อเป๋นจื้อไป แต่ลำปางของเฮานี้เฮายังบ่มีสะพานบุญในลักษณะอย่างอั้นกำเตื้อ ยังบ่มีคนตี้มาจัดก๋านดำเนินก๋านตรงนั้น ก็อาศัยจากหมู่เฮาเนี่ยเนาะ ตะกี้แม่บัวเย็น จันทบ ก็แจ้งมาว่าอี่แม่มีสองคน จะไปกับสายงานของแม่ดาวเรืองเนาะ แล้วก็ตี้ไปแน่ๆ อยู่แล้วก็คือสายของโยมแม่น้อย อินยาศรี อี่แม่นี้ก็คงจะเป๋นรถตี้เปิ้นเอาไปประจ๋ำ เพราะว่าโยมป้อศักดิ์เนาะ เปิ้นมีรถสี่ล้อ เฮาจะบ่เอารถเปิ้นก็ดูกะไรอยู่ เพราะปกติก็ใจ๊ก๋านใจ๊งานเปิ้นตลอด โยมป้อศักดิ์ก็ไป เปิ้นก็นั่งได้ 13 คน ของโยมแม่น้อย อินยาศรี จากบ้านดงสันเงินเนาะ ปี้น้องดงสันเงิน ปี้น้องตางหนองล่อง ตางเวียงหนองล่องก็ดี ปี้น้องตางในเวียงของเฮา ประสานงานกับโยมแม่น้อย อินยาศรีก็ได้ แล้วก็ตางบ้านห้วยฮี โยมแม่เตรียม บุญฟู แม่ย่าถ้าจะไปอยู่ แม่ย่านี่ก็ เป๋นสายหลักสายใหญ่ของตางห้วยฮีนะ เอาแม่นงไปตวยเนาะ แม่นง ใจเปี้ย แม่นัก แม่นงเขานี่นะ โยมแม่เตรียมบุญฟู บ่ฮู้ว่าไอ้แม่ได้ฟังในชั่วโมงนี้ก่อ แต่ช่วงบ่าค่ำยามแลงนี่อาตมาก็จะอู้ บอกกล่าว บอกพร่ำย้ำเตือนหื้อศรัทธาอี่ป้ออี่แม่ตางลำปางแหมรอบในเรื่องของรถราตี้จะไปแอ่วเมืองฝางตวยกั๋นเนาะ กิจกรรมของเฮายังบ่จบสำหรับก๋านหล่อเตียน ศรัทธา เฮาหล่อเรียบร้อยแล้ว บ่าเดี่ยวนี้ยังเหลือตาน ไปตานตวยกั๋นแหม เฮาบ่ได้ซื้อจากไหนมา เฮาได้จากตี้ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายจ้วยกั๋นฮอมเตียนมา และฮอมเตียนฮอมตังมาหล่อตวยกั๋น บ่าเดี่ยวนี้เฮาหล่อเรียบร้อยแล้ว ต๋อนถวายนี่ก็อยากหื้อทุกท่านตี้ไปร่วมหล่อเตียนตวยกั๋นได้มีโอกาสไปตานเตียนวัสสาตวยกั๋นตี้วัดพระบาทอุดมน้ำบ่อสว่าง อาตมาภาพนี้ได้ไปประสานงานกับวัดวาอารามตี้นิมนต์เปิ้นมาฮับตี้วัดพระบาทอุดมแล้วเนาะ กับครูบาอาจ๋ารย์ตะวานี้ ปี้น้องตังในเวียงลำปางก็ดี ในตังอำเภอแม่ทะก็ดี เกาะคาก็ดี ห้างฉัตรก็ดีเนาะ ก็กลุ่มรุมรากั๋นไว้ แล้วก็ถ้าใผตี้มีรถตู้ประสานงานไว้แล้ว แต่ว่าคนของท่านยังบ่เต๋มเตื้อ บ่าเดี่ยวนี้มีอยู่ห้าคนหกคน ก็บอกกั๋นมาว่าพิกัดของท่านอยู่แถวไหน บ้านกาดโป่ง บ้านอัน บ้านจูดเนาะ บ้านจูด บ้านนางแลนี่กานะ แม่บัวขีทะโป แม่บัวลอยสายเขียว แม่อำพร ปันทรสเนี่ย โอ้ แม่อำพรวันนั้นไปตรงโป่งบ่ได้ร้องเพลงดอกบัวสักกำเนี่ย โอ้ ช่วงนี้ดับปิ้งบ่โทรมาเลย บ่าลางจะน้อยใจ๋กา บ่ได้ร้องเพลงดอกบัวสักกำนะ แม่อำพร ปันทรสร้องเพลงดอกบัวม่วนขนาดเน้อ ศรัทธา วันนั้นน่ะ อาตมาพอดีว่าบ่ได้เป๋นพิธีกร บ่ได้เป๋นพิธีกรอันเรียนเชิญอี่แม่สักกำนะ เพราะมัวแต่วิ่งไปหั้นวิ่งไปนี่ ไปจัดก๋านดำเนินก๋านเรื่องนั้นเรื่องนี้เนาะ ก็เลยทำหื้อบ่สามารถจะประสานงานหื้อกับอันโยมแม่เปิ้นได้มาร้องเพลงได้นะ ก็ขอสุมาอภัยกับโยมแม่ แต่จริงๆ แล้วก็ตั้งใจ๋ว่าจะเชิญเปิ้นอัน หื้อมีโอกาสไปแสดงความสามารถร้องเพลงหื้อศรัทธาญาติโยมเปิ้นได้ฟังเพลงดอกบัวบูชานี่ เปิ้นฟังตี้อาตมาเปิดออกรายก๋าน ฟังไปฟังมาจ๋นจ๋ำได้แล้วก็ร้องได้เลยนะ ศรัทธา อันนี้แสดงว่าเก่งมากๆ เนาะ แล้ววันตี้ 29 เนาะ ศรัทธา ตี้ปี้น้องลำปางเฮาเนาะ ลูกบ่าวอาตมาภาพ ไอ้ตั๋วน้อยเนาะ ไอ้เด็กชายตี้ทรหดอดทน เด็กพิการบ่มีแขน แต่มีจิตใจ๋ตี้ดีงาม หื้อคนก๋ำลังใจ๋คนอื่นตลอด เป๋นเด็กตี้มีความเสียสละ วันตี้ 29 เป๋นวันเสาร์ ก็ถามว่าเจ้าคุณจะไปแอ่วก่อ คนลำปางเปิ้นใค่หันนะ ไปร่วมกิจกรรม ไปตานผ้าป่าตวยกั๋น ไปหล่อเตียนพรรษาตวยกั๋น เจ้าคุณก็บอกว่าได้ก้าหลวงป้อ เจ้าคุณผ่อก่อนเน่อ อี้นะ ผ่อเวลาก่อนเน่อ อัน ถ้าบ่ติดหยัง อี้ลอเปิ้นว่านะ บ่ติดหยังเจ้าคุณจะไปเน่อหลวงป้อ อี้นะ บ่าเดี่ยวเช็คผ่อแล้ว ปรากฏว่าบ่ติดหยังแต๊ ศรัทธาญาติโยม วันตี้อัน 29 นี้ก็จะได้ปบกับน้องเจ้าคุณเน่อ ปี้น้องตางลำปางของเฮา อ่ะ ก็ฟังเพลงหมาน้อยนี่สักหน่อยก็แล้วกั๋น 29 ปบปะกั๋นแน่นอนเนาะ หมาน้อยตั๋วนี้จะมาปบปะกับศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตี้วิทยาลัยสงฆ์นครลำปางเนาะ มาตั้งแต่ต๋อนเจ๊านะ จะปาเปิ้นมาทำบุญตวย มาร่วมกิจกรรมตวย ละอ่อนคนนี้เป๋นละอ่อนตี้สนใจ๋ใฝ่ในบุญ ศรัทธาญาติโยม เป๋นละอ่อนตี้ชอบปฏิบัติธรรมด้วยนะ วันทุกวันศุกร์เนี่ยจะไปหาหลวงป้อวัดสันมณะ ไปทำวัตรสวดมนต์ปฏิบัติธรรมนั่งสมาธิ ไปจ๋ำวัดนอนวัดหนึ่งคืน วันเสาร์ก็กลับมา มาเฮียนพิเศษ เฮียนนั้นเฮียนนี้ต่อ ว่าเป๋นก๋านเสริมเนาะ เสริมความสามารถ เสริมทักษะพิเศษหื้อกับเปิ้นในสาขา ในเรื่องราวต่างๆ นะ ก๋านวาดภาพก้าอะหยังก้าเนี่ย วันตี้ 29 นี้มาปบปะกั๋นแน่เนาะ กับปี้น้องลำปางของเฮาตี้วิทยาลัยสงฆ์นครลำปาง เอ้า ศรัทธาญาติโยม ต๋อนนี้เหลือเวลา 15 นาที เปิดโอกาสหื้อศรัทธาได้โทรมาอีกรอบนึ่ง 16 นาฬิกา 46 นาที 0808844173 เน่อ 0808844173 โทรมาอู้มาจ๋า ทักทายกั๋นนะ โทรมาแจ้งหื้อทราบผลก๋านฮับฟัง โทรจากสถานีไหน บอกจื้อสถานีนะ คลื่นเต้าใดนะ 104.50 ก้า 98.75 ก้า 106.50 ก้า สถานีใด ก็ว่ากั๋นมาเนาะ 0808844173 เอ้า ผ่อใผจะโจคดีโทรมาเป๋นรายแรกรายเดิมก่อน แม่เรือนคำ คำตาเทพ เขื่อนยาง เอ้า แม่โยมแม่เรือนคำนี่ไปก่อนนี่ เจ้า จัดใค่ไปอะเจ้า ว่าเขาเนี่ย อ๋อ แล้วเดี๋ยวจะเอาอันของฮ่วมก๋วยเตี๋ยว อ๋อ ลาดหน้า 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 เออ ลาดหน้านะเจ้า เออ ได้ 300 เน่อ โอ้ ได้กะ ดี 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 แล้วก็น้ำเนี่ย 200 แม่เรือนคำ เจ้าแม่ เจ้า แม่เรือนคำ คำตาเทพ เออ แม่ก็ใค่ได้ทำบุญ วันนั้นไปตกลงตี้ไก่ย่างห้าดาว ไปถวายพระ โอ้ บุญหลายเนาะ สามตั๋วเนาะ โอ้ ดู สามตั๋ว โอ้ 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 ไว้ไปเจ้าเลี้ยงนั่นกะ โอ้ รถตู้น่ะ เจ้า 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 เออ โอ้ ไปขึ้น ไปเสียสตางค์ ไป ไปต่าวโจ๊กกับลิงอะนะ ดู ลิงมันจิ้งลงไปเนาะ เออ คันได จิ้งลงไปกะ เขาจิ้วปีกล้วย เออ โอ้ พอลงมาสิ มีเอาอย่างหัวจิ้วไข่แต่มีเนาะ เออ เออ โอ้ย คันไดก็จิ้งเหีย อันไม้ฮาวก็บ่แป๋งหื้อเปิ้นน่ะ โอ้ ทรมานคนแก่ น่าจะได้แป๋งไม้ฮาวเปิ้น ในยายอย่างหัวจกลงว่าหั้นน่ะ โอ้โห โอ้ เอ็นดูอะ เอ็นดูอะ อันเคิ่นก็สวยแซวเปิ้นเนาะ โอ้ แซวอยู่น่ะ เปิ้นตกหั้นไข่บุบนั่นเคิ่นใช่กำน่ะ ฮะ เปิ้นตกแล้วหั้นไข่แซวเปิ้น เออ บัดนี้ เออ เปิ้น เออ แล้วก็เจ้าไข่ไป ว่าเดี๋ยวนี้หัวเข่ามันบ่หายดีน่ะ เจ้า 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 อีแม่ มันนั่นก็เขายาไป แม่ก็ไปโดย บ้านแม่ดาวเรืองอยู่หน้าหลังวัด บ้านดงชัยน่ะเจ้า อ๋อ บ้าน วัด เจ้า วัดบ้านอันนี้กะ วัดนี้กะ เปิ้นอยู่วัดนั่นกะ วัดนี้ก็แม่เดียว วัดดำรงธรรมใจ้กะ บ่ใจ้ดำรงธรรม วัดบ้านดงชัย อ๋อ ดำรงธรรมเลยไปปุ้น หน้าสวนเขลางนะเจ้า อ๋อ วัดบ้านดงชัยล่ะ อ๋อ อ๋อ เจ้า บ้านเปิ้นอยู่ตางหลังหั้นน่ะ เออ นั่นก็หัวเข่าบ่ดีก็ยังไปอยู่นะ ใจ๋เถิงอีแม่เนี่ย ใจ๋เถิง เจ้า ไอ้เน่อ ขอบคุณขนาดเลยตั้งมาหา เจ้า ขอบคุณอีแม่เหมือนกั๋น สาธุบุญ บุญฮักษา เจ้าแม่ แม่เรือนคำ คำตาเทพ บ้านเปิ้นอยู่เขื่อนยาง หนองกระทิง นะ ศรัทธา อันนี้ก็คนเฒ่าคนแก่ คุคะนะโมตึงนั้นน่ะเนาะ ขอบคุณเน่อ วันนั้นเปิ้นไปตี้วัดตุงโป่ง โอ้ บ่ได้ปะ บ่ได้อู้กั๋นเดี้ย ศรัทธาญาติโยมเหย เออ คนเปิ้นมานักมาหนาเป๋นปันๆ คนปบปะกั๋น บางข้องก็หันหน้ากั๋นแววๆ เออ อีแม่ ยกมือใส่กั๋น เออ บางพ่องก็ขอปันปอน ก็ได้ปันปอนหื้ออยู่ บางพ่องนี่หันหน้ากั๋นกำเดียวก็แวบๆๆ กั๋นไปเนาะ อาตมาจะทำราดหน้าเนาะ ศรัทธา บ่ใจ้ทำคนเดียวนะ โยมแม่บัวเงิน โยมแม่บัวเงินร้านต๋องราดหน้าตี้แม่ทะกับครอบครัวของเปิ้น ปากั๋น จะนำทำราดหน้าเนาะ ราดหน้าเป๋นโรงทานมา ซึ่งก็มีศรัทธาญาติโยมเปิ้นหื้อฮอมผ่านอาตมามานี่หลายคนเหมือนกั๋น ก็จะรวบรวมเนาะ ก็รวบรวม รายจื้อมาตวย แล้วก็รวบรวมปัจจัย เอาสมทบรวมกั๋นไปนะ ก็ตัง แม่บัวเงิน แล้วก็ครอบครัวของเปิ้นก็บอกว่า โอ้ อันโยมจะไปทำโฮงตานตวยต้านอาจ๋ารย์เน่ออี้นะ ดีบ่ดีเปิ้นก็จะเอาคนเดียวเหีย แต่ว่าจะบ่หื้อเอาคนเดียวอะ จะจ้วยเปิ้นตวย อาตมาภาพส่วนนึ่ง แล้วก็ศรัทธาญาติโยมตี้เปิ้นหื้อฮอมมาก็จะรวมกั๋นเอามอบหื้อกับ แม่บัวเงินเนาะ กับครอบครัวของเปิ้นตี้ วัสดุอุปกรณ์อย่างของเปิ้น แล้วปานปอเปิ้นเยียะหื้อแหมเนาะ แล้วก็จะเอามาบริก๋ารวันนั้นตวย หลายร้อยถ้วยเนาะ ศรัทธาญาติโยม สำหรับโฮงตานก็ฝากกับอี่ป้ออี่แม่ตังหลายว่าเฮาก็ทำของเฮามาส่วนนึ่ง เฮาทำของเฮามาตวย แล้วก็ของเปิ้น ตี้เปิ้นทำมา เฮาก็สามารถกิ๋นของเปิ้นได้เนาะ ของเฮาเปิ้นก็กิ๋นของเฮาได้อย่างอี้เป๋นต้น เจริญปอน แม่ศรีพันธ์ ตาดแก้ว ไหว้สาเจ้า ต้านมหา เจ้าแม่ อันหื้อแม่จะฝากต้านมหาทำบุญราดหน้าหื้อแม่สัก 100 แล้วแม่ก็เอาไปคืนต้านมหาบนดอยนางแก้ววันตี้ 2 ได้ก่อ ได้แม่ แม่ศรีพันธ์ แต่แม่นั่งฟังอยู่เนี่ย แม่ โอ้ ดีก่ะ แม่ว่าวันตี้ 2นี่มันก็บ่เมินเลย อีหนอ ขึ้นบนดอยนางแก้ว เจ้า ได้ก่ะแม่ ได้ก่ะ บ่เป๋นหยังเน่อ เฮาฮอมหื้อ เฮา ขึ้นไปอยู่อย่า พระอาจ๋ารย์ขึ้นไปอยู่อย่า โอ้ บนดอยอะ ไปก่ะ ละกั๋นไปได้อย่าง ครูบาอาจ๋ารย์เฮาตึงนั้น นะ อันแม่ก็เอาไปคืนพระอาจ๋ารย์ปุ้นเอาเนาะ เจ้าแม่ สาธุเน่อแม่เน่อ สาธุบุญตวยกั๋น เจ้า ไหว้สาเจ้า สาธุ สาธุ เจริญปอน แม่ย่า วันนั้นไปแอ่ววัดหมิ่งเมืองมูลก่ำบอกกั๋น ไปแอ่ววัดหมิ่งเมืองมูลก่ำบอกกั๋น จะไปแอ่วตวย บ่เกยหันกำเตื้อ ได้บอกเนี่ยไหนแม่ไปทำบุญเฮียนใหม่ลูก แล้วก็นั่งมันว่าชวนแม่ก็แม่นี่นะ ได้บอกไปอู้ไหนแม่ยังนึก หันเปิ้นถ่ายรูปวัดหั้นได้น่ะ อัน วันตี้ 29นี่ได้ไปอยู่ก่า อี่น้องอยู่ล่ะ ใช่ น้องน่ะก็จะไปส่งแม่ โอ้ ดีละ ปะกั๋นปุ้น อี่แม่ ตังค์น่ะบอกคนนั้นเอา โอ้ย แม่ก็เอาไปให้จุปุ้น เอาไปจุปุ้น เอาอี่แม่ เป๋นก๋าน เอาไปปักต้นตวยกั๋นนักๆ นะ แดงปะลึง แดงปะลึง เอาฮ้องตานอย่างไป มีโฮงตานอย่างนี้แม่ได้ไปไหมตอน ตอนปุ้นอี้ เฮ้า มันถ่า แม่ไปเฝ้านั่นจ้ะ ตี้บ้านหลังใหม่ แม่บ้านน้องน่ะไปทำบุญน่ะ อ๋อ จ้วยเปิ้นก่อน จ้วยเปิ้นก่อน จ้ะ ไปเนี่ย เนี่ย จ้ะ ไปต๋อนบ่ายก็ได้ เดี๋ยวจะเลี้ยงน้ำ เดี๋ยวจะเอาน้ำเลี้ยง เอาน้ำหื้อแม่แพ็คก็ได้ แพ็คละ แพ็คเนี่ย เป๋นร้อย สามแพ็ค 100 เอาสามแพ็ค คนอื่นแพ็ค 100 คนอื่นแพ็ค 100 อี่แม่พิเศษหื้อสามแพ็ค 100 ฮะ อี่แม่นี่จะลดราคาหื้อสามแพ็ค 100 บาท อันน่ะ คนอื่นเอาแพ็ค 100 พิเศษ ถ้าอี่แม่เอาหกแพ็ค 200 ต๋าอั้น สบายมาก ลดหื้อติ๊กๆ อะ ร้อย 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 สาธุ สาธุ บุญฮักษาเน่อ จ้า จ้า แม่เป๋นก๋ำลังใจ๋เน่อ เจ้า แม่ สาธุ สาธุ แม่แก้วกาดโป่ง โอ้ โยมแม่เนาะ อู้เล่นได้คนนี้นะ บ่ห้ามโขด ขอบคุณศรัทธาญาติโยมเฒ่าแก่ป้อแม่ปี้น้องตังหลายเน่อ วันนี้เดินทางวิดวิวเกือบบ่ตันจัดรายก๋าน โอ้ เข้ามาจัดรายก๋าน เอาไปเอามาลิงก์สัญญาณบ่ดีแหม เอิ้นนั่นเนาะ ลิงก์สัญญาณนี่ โอ้ อย่างว่านะ เล่นกับคอมพิวเตอร์ เล่นกับอันเว็บไซต์เขาเนี่ย ศรัทธาญาติโยมบางเตื้อ สถานีต้นทางของเขาลุ มันก็ลวดลุไปตวยเขาอีกอะเนาะ เน็ตของเขาลุเสียไปหรือว่าอะหยังเนี่ยนะ ของอาตมาก็ เปิดลิงก์มา มันบ่ฮับลิงก์สักกำ อาจ๋ารย์ก็ตั๊กมาว่า ยังได้ดับปิ้งนี่ อี้เนาะ โอ้ เช็คไปเช็คมา เปิดผ่อลิงก์ตั๋วเก่า บ่ได้ยิน ตาง มจร สัญญาณตี้เปิ้นตั้งอัตโนมัติไว้มันก็ตัดออกไปเนาะ แต่ต๋อนนี้โอเคแล้ว ได้อู้จ๋ากั๋นมาใก้จะจบแล้ว ก็มีศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ หลายตี้หลายแห่งเปิ้นโทรเข้ามาในช่วงค่ำยามแลงนี้เนาะ โอ้ แม่อ้อยมีหยังแหมจ๊า แม่อ้อยมีหยังแหมจ๊า อ๋อ แม่ร่วมกับอันราดหน้าของต้าน 300 นะเจ้า อ๋อ อี่แม่จะร่วมราดหน้าตวยเนาะ แม่อ้อย ราดหน้า เดี๋ยวจะโอนไปหื้อเน่อ เจ้า แม่ได้เจ้า 300 เจ้า เจ้า จ้า สาธุแม่ อ่ะ ศรัทธาญาติโยมเนาะ ต๋อนนี้เวลา 16 นาฬิกา 55 นาที ขอเช็คสาย ผ่อสายศรัทธาญาติโยมกำเน่อเนาะ แม่ไลตังทินนี่โทรมาเมื่อใดตะกี้นี่กา โอ้ โทรมาแหมใหม่ แม่ไลตังทิน แม่ไลคนตังทิน โยมแม่บัวคลี่ทะโป บ้านจูดหลวง แม่ดาวเรือง แม่ปาวลี อินสุวรรณเนาะ แม่ยาย แม่อุ๊ยคำ อายุ 85 ปี๋ อยู่ปุ้นดอยสะเก็ด แม่บัวคลี่ทะโป บ้านจูดหลวง แม่เรืองวะ แม่เรือง แม่เรืองหน้าสวนสาธารณะเขลางนคร แม่ไลตังทิน นาบัว เมืองยาว บ่ได้ฮับตะกี้ แม่ฟอง เมืองมาล่า บ้านนาน้ำมัน สันเมืองยาว แม่นวล เทพเสด็จ โยมแม่เย็น จันตะวงศ์ โยมแม่วันสัน กำแปง หลวงตาเนาะ หลวงตากฤษ แม่บัวเย็น จันทบศรี หมวดเก้า โยมแม่บัวพัด กุหลัน ต้นซานฝาง แม่เรือนคำ คำตาเทพ เขื่อนยาง ศพตุ๋ย ลำปาง แม่ศรีพันธ์ ตาดแก้ว ป่าไม้แดง ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ แม่แก้ว กาดโป่งเนาะ แล้วก็โยมแม่อ้อย วัดเจดีย์ โยมแม่เปิ้นร่วมบุญโฮงตานกับอาตมาตี้เป๋นโฮงตาน โฮงตานราดหน้าเนาะ 300 บาท อนุโมทนาบุญขอบคุณกับอี่แม่ แม่เรือนคำ คำตาเทพ ร่วมบุญมา 500 บาท โฮงตานบวกน้ำสองแพ็คนะ แล้วก็แม่ศรีพันธ์ ตาดแก้ว แหม 100 บาท อนุโมทนาบุญกับอี่แม่ เจริญปอน สายสุดท้าย แม่จันเรือนใส เจริญปอนเจ้าแม่ เออ วันนี้มีลำปางหมดแล้ว อ๋อ มีลำปางไปแล้ว เหาะมาแล้ว เหาะขึ้นเหาะล่อง เหาะขึ้นเหาะล่องนะ กะบอกหื้อซื้ออันเฮลิคอปเตอร์หื้ออี่แม่ ก็บ่ซื้อกำเดียว เอาแก๊ปเอาบ่ เออ หน่วยเดียว เออ เอาแก๊ปเอาละ สาธุ โอ้ แต่ว่าแอวม่วนปะโธ่ คือเติงหายแม่ เออ แต่ว่าม่วนม่วน ไปหลายอยู่วัดอยู่เนาะ วัดปางป๊อยงามอี่แม่ เดี๋ยวไปปุ้นจะไป ไปนี่นะ เออ หมู่แม่อามแม่มีเขาเนี่ยนะ ปางป๊อยแม่คะนี่นะ โอ้ นัก มีโอกาส ไป ไป ใช่ ตลอด โอ้ น้ำต๋าปิ๊เขาก้าหันอาจ๋ารย์ไปบ้านเปิ้นนะ จ้า จ้า เปิ้นก็มาต้อนรับมันจะหลายเนาะ เจ้า แม่จัดหลายละ ดีละ ดีละ เป๋นปี้เป๋นน้องขึ้น สีขาวกว้างไกลไปติ๊ก ๆ ใจ้ละ ใจ้ละ เอาละ เวลาตุ๊ลูกหมดแล้วนะแม่ เจ้า เจ้า ชัดเจนดีเจ้า ไหว้สาเจ้า ขอบคุณ ขอบคุณโยมแม่จันเรือนใส เวียงต้ากาน เจียงใหม่เนอะ เวียงต้ากาน สันป่าตอง ขออนุโมทนาบุญขอบคุณกับศรัทธาทุกตี้ทุกแห่งเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง